ఎంతవరకు మనం 8 లెసన్స్ కంప్లీట్ చేసుకున్నాం. ఇప్పుడు 9వ లెసన్ లోకి వెళ్ళబోతున్నాం. లెసన్ లోకి వెళ్లే ముందు ఒక ఏంటంటే ఇది మళ్ళీ మీకు రిమైండ్ చేస్తున్నాను. మన కీబోర్డ్ టైపింగ్ చేసేటప్పుడు వేలు నొప్పి వస్తాయి. ఎందుకంటే ఇప్పుడే స్టార్టింగ్ గా నేర్చుకుంటున్నాం కదా, అంటే 8 లెసన్స్ కంప్లీట్ అయ్యాయి అనుకోండి. అయితే కొన్ని ఎక్సర్సైజ్ చెప్పాను మునుపటి వీడియోలో కూడా. ఏంటంటే హ్యాండ్స్ ఉన్నాయి కదా, హ్యాండ్స్ ఇలాగా ఇది వేలు ఇలా పెట్టి హ్యాండ్ ఇలా పెట్టి ఎక్సర్సైజ్ ఇలా చేయండి. ఇలాగ ఒక 10 సార్లు, తర్వాత ఇలాగ ఒక 10 సార్లు చేసినట్లయితే మీ యొక్క వేళ్ళు ఈ వేళ్ళు అనేది చాలా ఫ్రీగా అవడం జరుగుతుంది. అంటే మీకు యాక్షన్ కీబోర్డ్ లో టైపింగ్ చేసేటప్పుడు మంచి యాక్షన్ చేయడానికి బాగా అవుతుంది అనమాట. మూవ్మెంట్ చేయడానికి సింపుల్ గా అవుతుంది, మీకు టైపింగ్ చేయడానికి కూడా ఈజీ అవుతుంది అనమాట. ఈ టిప్ అనేది పాటించండి. నేను మునుపటి వీడియోలో కూడా చెప్పాను, కానీ మళ్ళీ ఒకసారి మీకు రిమైండ్ చేస్తున్నాను. కొంతమంది ఎక్సర్సైజ్ చేయడం వల్ల మీరు అబ్జర్వేషన్ చేసినట్లయితే, మీరు ఎక్సర్సైజ్ కానీ కంటిన్యూగా చేస్తున్నట్లయితే మీ కీబోర్డ్ టైపింగ్ చేస్తున్నప్పుడు నేర్చుకుంటున్నారు కదా, అలాంటప్పుడు మీకు చెయ్యిల నొప్పులు అనేది కొంచెం తగ్గుతుంది. ఎందుకంటే ఇంతకుముందు మనం ఎప్పుడో అవసరం వచ్చినప్పుడు ఇలా టైప్ చేసి ఉండేవాళ్ళం, కానీ ఇప్పుడు కీబోర్డ్ మనం ప్రాక్టీస్ చేస్తున్నాం. అంటే ఒక 10 మినిట్స్ 15 మినిట్స్ 20 మినిట్స్ టైం కేటాయిస్తున్నాం కదా, అందుకని ఏంటంటే కొంచెం చెయ్యి నొప్పుగా ఉంటాయి. అప్పుడు ఏంటంటే హ్యాండ్స్ మీరు ఎక్సర్సైజ్ చేస్తారనుకోండి రోజు ఒక 5 నిమిషాలు జస్ట్, అంటే ఇలాగ ఒక 10 సార్లు, తర్వాత ఇలాగ ఒక 10 సార్లు, అంటే ఇలా క్రాస్ గా ఇలా 10 సార్లు చేసినట్లయితే మనకి హ్యాండ్స్ ఫ్రీగా అవుతాయి. మరి ఎందుకు ఆలస్యం, లెసన్ లోకి వెళ్ళిపోదాం. మరి ఎందుకు ఈ ఛానల్ ని సబ్స్క్రైబ్ చేసుకోండి. ఇప్పుడు మనం 9వ రోజు డే 9 లోకి వచ్చాం. మీరు ఇంతకు ముందు ఏదైతే లెసన్స్ ఉన్నాయో కంప్లీట్ చేయలేదో ముందుగా ఆ లెసన్స్ అన్ని కంప్లీట్ చేయండి. కంప్లీట్ చేసిన తర్వాత ఈ రోజు డే 9th డేలోకి వచ్చి మీరు ప్రాక్టీస్ అనేది స్టార్ట్ చేయండి. ఇప్పుడు మనం హోమ్ రా గురించి తెలుసుకున్నాం, దాంతో పాటు ఈ లెటర్ కాంబినేషన్ గురించి తెలుసుకున్నాం, అలాగే టాప్ రాలో కాంబినేషన్ గురించి తెలుసుకున్నాం. ఇప్పుడు బాటమ్ రా అంటే ఏంటి, ఇందాక ఎం నుంచి ఎన్ నుంచి ఎం టైప్ చేయాల్సి ఉంటుంది ఇప్పుడు. అలాగే ఎఫ్ హోమ్ పొజిషన్ నుంచి వికి వచ్చాం, అంటే బాటమ్ రా అంటే వి నుంచి బి నుంచి వి టైప్ చేయాల్సి ఉంటుంది. ఇప్పుడు మనం మన యొక్క మొబైల్ ఫోన్లో నోట్బుక్ ఓపెన్ చేసుకుందాం. చేసుకున్న తర్వాత మర్చిపోయారు కదా అసలు ఇప్పుడు లెసన్స్ అన్ని టైప్ చేయాలంటే మొదటగా మనం ఏ లెసన్ స్టార్ట్ చేస్తామో అనేది కూడా చాలా మంది మర్చిపోయే ఉంటారు. మళ్ళీ గుర్తు చేసుకుందాం. ఇప్పుడు ఏంటి, డే 9 ఎంటర్ ASDF స్పేస్ సెమికోల్ LKJ స్పేస్ ASDF స్పేస్ సెమికోల్ LKJ స్పేస్ ASDF స్పేస్ సెమికోల్ LKJ స్పేస్ ఎంటర్. తర్వాత ఏంటి, QWER స్పేస్ POIU స్పేస్ QWER స్పేస్ మరి చెప్పండి, QWER స్పేస్ POIU స్పేస్ ఎంటర్. తర్వాత ఏంటి, ZXCV స్పేస్ /.M స్పేస్ ZXCV స్పేస్ /.M స్పేస్ ZXCV స్పేస్ ఎంటర్. తర్వాత ఏంటి, డబుల్ ఎంటర్ చేయండి. చేసిన తర్వాత ఏంటి, ASDFG స్పేస్. నేనేం చేశాను, ఈ లెసన్లో వస్తుందా JH తర్వాత J రాదు, అదే మనం అబ్జర్వేషన్ చేయాలి. ASDFG G వరకు వచ్చి అయిపోతుంది, సెమికోల్ LKJ H దగ్గరకు వచ్చి ఆగిపోతుంది. ఈ లెసన్ ఆ లెసన్, ఓకేనా. తర్వాత QWERT స్పేస్ POIUY స్పేస్ QWERT స్పేస్ POIUY స్పేస్ ZXCVB స్పేస్ /.MN స్పేస్ ZXCVB స్పేస్ /.MN స్పేస్ ఎంటర్. తర్వాత లెసన్ ఏంటి, ASDFGF. ఇది దీంట్లో వస్తుంది డబుల్ లెటర్, సెమికోల్ LKJHJ స్పేస్ ASDFGF స్పేస్ సెమికోల్ LKJHJ స్పేస్
ఎంటర్. ASDFGF స్పేస్ సెమికోల్ LKJHJ స్పేస్ ASDFGF స్పేస్ సెమికోల్ LKJHJ స్పేస్ ఎంటర్. డబుల్ ఎంటర్. ఇప్పుడు ఏంటి? టాప్ రా. ఇప్పుడు హోమ్ రా అయిపోయింది కదా, ఇప్పుడు అప్పర్ లా. అప్పర్ రా అంటే టాప్ లైన్. QWERT స్పేస్ POIUYU స్పేస్ QWERT స్పేస్ POIUYU స్పేస్ ఎంటర్. QWERT స్పేస్ POIUYU స్పేస్ QWERT స్పేస్ POIUYU స్పేస్ ఎంటర్. డబుల్ ఎంటర్. ఇప్పుడు లెసన్లోకి వెళ్దాం. ఎందుకంటే డే 9 కాబట్టి ఈ డే 1 లెసన్లో ఏంటి? ఇప్పుడు ఎన్ నుంచి ఇప్పుడంటే అంటే ఇక్కడ మామూలుగా టైప్ చేస్తాను మీకు అర్థం అవడానికి. ఎన్ నుంచి ఎన్కి ఎం మళ్ళీ ఎం దగ్గర రావాలి. ఇది ఈ టైపింగ్ ఈ లెసన్. అలాగే ఇక్కడ వి దగ్గరికి వెళ్ళి ఎఫ్ దగ్గర రావాలి, మళ్ళీ బి దగ్గరికి వెళ్ళాలి, మళ్ళీ ఎఫ్ దగ్గర రావాలి, మళ్ళీ వి టైప్ చేయాలి, మళ్ళీ ఎఫ్ దగ్గరికి వచ్చేసేయాలి. హోమ్ పొజిషన్ అలా ఉంటుంది. కాంబినేషన్ అంటే జెడ్ ఎక్స్ సి వి బి వి అంటే ఇలా టైప్ చేయకూడదు. ఇక్కడికి వెళ్ళి ఇక్కడ రావాలి. ఓకేనా? ఓకే. ఇప్పుడు లెసన్లోకి వెళ్దాం. అయితే జెడ్ ఎక్స్ సి వి బి వి స్పేస్ స్లాష్ డాట్ కామా MNM స్పేస్ జెడ్ ఎక్స్ సి వి బి వి స్పేస్ స్లాష్ డాట్ కామా MNM స్పేస్ ఎంటర్. జెడ్ ఎక్స్ సి వి బి వి స్పేస్ స్లాష్ డాట్ కామా MNM స్పేస్ జెడ్ ఎక్స్ సి వి బి వి స్పేస్ స్లాష్ డాట్ కామా MNM స్పేస్ ఎంటర్. జెడ్ ఎక్స్ సి వి బి వి స్పేస్ స్లాష్ డాట్ కామా MNM స్పేస్ జెడ్ ఎక్స్ సి వి బి వి స్పేస్ స్లాష్ డాట్ కామా MNM స్పేస్ ఎంటర్. జెడ్ ఎక్స్ సి వి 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 స్పేస్ స్లాష్ డాట్ కామా MNM స్పేస్ జెడ్ ఎక్స్ సి వి బి వి స్పేస్ స్లాష్ డాట్ కామా MNM స్పేస్ జెడ్ ఎక్స్ సి వి బి వి స్పేస్ స్లాష్ డాట్ కామా MNM స్పేస్ ఎంటర్. ఇప్పుడు చూద్దాం. చాలా వరకు బాగా చేసాం, కాకపోతే అది ఎక్స్ట్రా లెటర్ వరకు వెళ్ళిపోయింది. జెడ్ ఎక్స్ సి వి బి వి స్పేస్ స్లాష్ డాట్ కామా MNM స్పేస్ ఎంటర్. జెడ్ ఎక్స్ సి వి బి వి చూసారా? ఇక్కడ ఇలా అలవాటు అయిపోతుంది. ఇక్కడ రావడం లేదు, హోమ్ పొజిషన్కి రావడం లేదు. ఇక్కడ నుంచి ఇలా టైప్ చేసేస్తున్నాం. ఇది అలవాటు మనం మార్చుకోవాలి. స్లాష్ డాట్ కామా MNM స్పేస్ జెడ్ ఎక్స్ సి వి బి వి స్పేస్ స్లాష్ డాట్ కామా MNM స్పేస్. చాలా మంది తెలుగుగా ఏం చూస్తున్నారంటే నేను ఎందుకు లెటర్స్ బ్యాక్ చేస్తున్నాను తెలుసా? అంటే నేను ఎక్కడ మిస్టేక్ చేస్తున్నారో మీరు అబ్జర్వేషన్ చేస్తున్నారా లేదా, ఆ యొక్క లెటర్ని కింద కామెంట్లో తెలియజేస్తున్నారా లేదా చూస్తున్నాను. ఎందుకంటే చాలా మంది ఇక్కడ ఏమవుతుందంటే ఏదైనా రాంగ్ లెటర్ వచ్చేటప్పుడు రాంగ్ లెటర్కి రెడ్ వస్తుంది కదా, అది చూసేసి టైప్ చేసేస్తున్నారు. నేను ఏమైతే లెటర్స్ రాంగ్గా టైప్ చేసిన తర్వాత బ్యాక్ చేస్తున్నాను అంటే దాన్ని అరేంజ్ చేస్తున్నాను, అది కూడా కామెంట్లో తెలియజేయండి. అప్పుడు మీ యొక్క అబ్జర్వేషన్ ఓకే చాలా క్లియర్గా అబ్జర్వేషన్ చేస్తున్నారు
అంటే ఒకటి గుర్తుపెట్టుకోండి, మీరు వీడియో చూడడం కాదు, ఈ వీడియోలో అబ్జర్వేషన్ చేయాలి. ఏంటి, ఏ లెటర్ టైప్ చేస్తున్నారు, ఏ లెటర్ తర్వాత ఏ లెటర్ కరెక్ట్గానే టైప్ చేస్తున్నారా లేదా, రాంగ్గా పడుతుందా, ఏ కీ పడుతుంది, అంటే ఏ వీళ్ళు ఏ ఏలుతో అయితే రాంగ్గా టైప్ చేస్తున్నారో అనేది మీరు అర్థం చేసుకోగలిగితే మీరు దానికి అడాప్ట్ చేసుకోగలుగుతారు అనమాట. ఓహో, మనం టైప్ చేసేటప్పుడు ఈ మిస్టేక్ చేయకూడదు, ఈ మిస్టేక్ ఇందువల్ల అవుతుంది, దీన్ని ఎలా ఇంక్రీజ్ చేసుకోవాలి అనేది మీకు అర్థమవుతుంది. అప్పుడు ఎలా ఇంక్రీజ్ చేసుకోవాలంటే ఏదైతే కీస్ రాంగ్గా పడుతుందో ఆ వేలుతో కొంచెం ప్రాక్టీస్ ఎక్కువగా చేయాలి. ఆ రో అనేది, ఆ లైన్ అనేది ఆ లెసన్ ఇంకొక 5 నిమిషాలు ఎక్స్ట్రాగా ప్రాక్టీస్ చేయండి. ప్రాక్టీస్ చేస్తే మీకు కంపల్సరిగా అవన్నీ లెటర్స్ అనేది టైప్ చేయడం ఒక లైన్ ప్రకారంగా లెసన్ పూర్తి చేయగలుగుతారు. ఇది గుర్తుపెట్టుకోండి. ఈ 9 days లెసన్స్ అయితే కంప్లీట్ అయ్యాయి, ఇంకా లెసన్స్ ఉన్నాయి. కానీ ఇది చాలా మంది ఏంటంటే ఒక రోజు టైపింగ్ చేస్తున్నారు, మరొక రోజు చేయడం లేదు. కానీ మీరు టైపింగ్ కంటిన్యూగా చేయండి. అంటే 15 minutes నుంచి 20 minutes మినిమం టైం కేటాయించండి. లేదా ఈ వీడియో చూస్తూ కూడా మీరు కూడా టైపింగ్ అనేది ప్రాక్టీస్ చేసేసేయండి. లేకపోతే అలా కూడా కంప్లీట్ అయిపోతుంది. ఆల్రెడీ 9 days అయిపోయింది. 9 days మీరు ఇంక ఈరోజు చేద్దాం రేపు చేద్దాం అనుకునేసరికి 9 days కంప్లీట్ అయిపోయింది. చాలా మంది ఈ సెకండ్ మంత్లోకి ప్రాక్టీస్లోకి వచ్చేసారు. మీరు వెనకబడిపోతారు, గుర్తుపెట్టుకోండి. ఈ ఇన్నాళ్ళు ఏంటి, మీకు ఇన్స్టిట్యూట్ లేదు, నేను ఇన్స్టిట్యూట్కి వెళ్ళాను, నేను డబ్బులు కట్టలేను, ప్రాక్టీస్ చేసుకోలేను అనుకున్నారు కదా. కానీ ఇప్పుడైనా మీరు ఇంటి దగ్గరే ఉండి కీబోర్డ్ ఉంటే, మొబైల్ ఉంటే సరిపోతుంది. మీరు టైపింగ్ అనేది ప్రాక్టీస్ చేయగలుగుతారు. చేసుకునే విధంగా లెసన్స్ నేను చెప్తున్నాను. కానీ ఇంకా నెగ్లెక్ట్ చేస్తే అది దానికి మీరే కారణం. మళ్ళీ మనం నెక్స్ట్ లెసన్లో మళ్ళీ కలుద్దాం. చూసారు కదా, మరి ఎందుకు ఈ ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి.